Autonomous College, Khammam, Telangana. So first of all, I request our Sambashivarao sir to play the songs. Already is ready to play Vande Mataram and Telangana song. So Sambashivarao sir. Is it okay with you, sir? Sambashivarao sir? Suphalam Manayaj Sitalam Sasya Syamalam Mataram Vande Mataram Suprajyosna Pulakitayamini Pullakusumita Drumadala Shobhini Suhasini Sumadhura Bhashini Sukhadam Varadam Mataram Vande Mataram Vande Mataram. Jaya Jaya He Telangana Janani Jaya Ketanam Mukkoti Guntukalu Okkataina Chetanam Jaya Jaya He Telangana Janani Jaya Ketanam Mukkoti Guntukalu Okkataina Chetanam Taratarala Cheritagala Talli Neerajanam Taratarala Cheritagala Talli Neerajanam Padi Jillala Nee Pillalu Pranamillina Shubhatarunam Jai Telangana Jai Jai Telangana Jai Telangana Jai Jai Telangana Potanadi Puriti Gatta Rudramadi Veeragatta Gandara Gandadu Komuram Bhimude Ni Bidda Kakatiya Kala Prabhala Kantirekha Ramappa Golukunda Navabula Veluge Charminar Jai Telangana Jai Jai Telangana Jai Telangana Jai Jai Telangana Jaya Jaya He Telangana Janani Jaya Ketanam Mukkoti Guntukalu Okkataina Chetanam Jaya Jaya He Telangana Janani Jaya Ketanam Mukkoti Guntukalu Okkataina Chetanam. Thank you, Sambashivarao sir, for playing these songs for us. Now, I welcome and thank all the esteemed writers, researchers, and the enthusiastic learners who have gathered here today. Genuine welcome to all the participants to our one-day national webinar on Telangana Rubai genre and philosophy. In Telugu, Telangana Rubailu Prakriya Tattvam. ఫస్ట్ పాయింట్ ఇస్ ఎందుకు ఇది చేస్తున్నాము ఈ వెబినార్ అవసరం ఏంటి ఎవరికైనా వచ్చే క్వశ్చన్ అంటే దీని అవసరం ఏంటి ఇప్పుడు అంటే షేరింగ్ నాలెడ్జ్ ఆఫ్ గుడ్ లిటరేచర్ స్ట్రెంగ్థెన్స్ అవర్ పర్స్పెక్టివ్స్ అండ్ బ్రాడెన్స్ అవర్ ఐడియాస్ టు బిల్డ్ అ బెటర్ ఫ్యూచర్ దిస్ ఇస్ అవర్ ఫిలాసఫీ మంచి సాహిత్యము ఒక అద్దం లాంటిది మనల్ని మనకు అది స్పష్టంగా చూపిస్తుంది మంచి సాహిత్యము ఒక దీపం లాంటిది అది మన చుట్టూ ఉన్న చీకటిని తరిమేస్తుంది మంచి సాహిత్యం ఒక దిక్సూచి లాంటిది అది మనకు దిక్కు తోచినప్పుడు ఒక మంచి దిక్కును కూడా చూపిస్తుంది కాబట్టి మంచి సాహిత్యాన్ని అధ్యయనం చేయడము వాటిని చర్చించి నాలెడ్జ్ షేర్ చేసుకోవడం అనేది చాలా అవసరం అనేది
మా కాలేజీ కానీ తెలుగు శాఖ ఐకేఎస్ అన్ని భావిస్తూ అన్ని ప్రక్రియల మీద అంటే మొదలు పెట్టాం వెబినార్ సిరీస్ సీతారాం గారి ఆధ్వర్యంలో. గతంలో హైకు మీద జరిగింది, ఇప్పుడు తెలంగాణ రూబాయిల మీద జరుగుతుంది. భవిష్యత్తులో ఇంకా సిరీస్ ఆఫ్ వెబినార్స్ ఉన్నాయి, వాటన్నిటిని కూడా అందరు ఇలాగే పార్టిసిపేట్ చేసి నాలెడ్జ్ షేర్ చేసుకుంటారని భావిస్తున్నాము. అయితే మంచి సాహిత్యం ఎంత మంచిదో తెలుసుకున్నాం, కానీ ఏది మంచి సాహిత్యము ఏది మంచిది కాదు అనే విచక్షణని వివేకాన్ని తెలుసుకోవడానికి కూడా ఈ మన వెబినార్స్ సమావేశాలు చాలా ఉపయోగపడతాయి. కొన్ని నేను చూశాను, తలతలలాడే ప్రసిద్ధ గ్రంథాలు ఉంటాయి, కానీ వాటిని విప్పి చూస్తే లోపల హానికరమైన భావాలతో ఉంటాయి. వాటిని కూడా వాటి గుట్టు రట్టు చేయడానికి కూడా ఇట్లాంటి సమావేశాలు చాలా పనికొస్తాయని నా భావన. ఎప్పుడు జరుగుతుండాలి. దీనికి ముఖ్యంగా మా తెలుగు డిపార్ట్మెంట్ ని సీతారాం గారిని ప్రత్యేకంగా అభినందిస్తున్నాను. ఇంకొక చిన్న పాయింట్, నాకు ఎట్లా 5 minutes అవకాశం ఇచ్చారు కాబట్టి ఒక పాయింట్ చెప్పదలుచుకున్నాను. ఈ మధ్య కాలంలో మన పిల్లకాయల నోళ్ళల్లో బాగా నానుకున్న ఒక పాట నా చెవిలో పడింది. ఆ బిర్యానీ పొట్లానికి బొట్టు పెట్టినట్టు, బీరు సీసాకి సిల్క్ చీర కట్టినట్టు. ఇట్లాంటి సాహిత్యంతో మనం సభ్య సమాజానికి ఏం చెప్తున్నామంటే, ఆడవాళ్ళు వస్తువులు, వాళ్ళని వాళ్ళ కట్టుబొట్టు ద్వారానే గుర్తించండి. వాళ్ళకి వాళ్ళ చదువులకు అవసరం లేదు, తెలివితేటలు అవసరం లేదు, వాళ్ళకి వ్యక్తిత్వాలు ఆత్మగౌరవాలు వేటిని గుర్తించాల్సిన పని లేదు అనేది ఇప్పుడు చెప్తాను. ఎట్లాంటి సాహిత్యం అట్లాంటి వాగుడు, ఆడవాళ్ళ గురించి అట్లాంటి చెత్త వాగే వాళ్ళ పళ్ళు కాలగొట్టాలంటే మనకు ఒక దుడ్డుకర్ర, దిట్టమైన దుడ్డుకర్ర అవసరం. అదే మంచి సాహిత్యం. ఆ మంచి సాహిత్యం గురించి ఇట్లాంటి వేదికల మీద చాలా జరుగుతాయని, ఈ వేదిక ద్వారా తెలంగాణ రూబాయిలు, నిజంగా రూబాయిలు అనగానే నాకు గుర్తుకొచ్చిన ఒకే ఒకటి ఏంటంటే ఉమర్ ఖయ్యాం పేరు. ఉమర్ ఖయ్యాం ని తెలుగులోకి రాసిన చెల్లం పుస్తకం ఒకటి ఉంటే అది తీసి కాస్త చదివాను. ఒక్క వాక్యం వినిపిస్తాను, తర్వాత దిస్ వెబినార్ థ్రోస్ అ బ్రైట్ లైట్ ఆన్ తెలంగాణ రూబాయిలు. ఒకటే లైన్ రాసి మిగతా అందరికీ స్వాగతం చెప్తాను. రోజా పూలని లోకంలో వికసింపజేసే ఈ వసంత మాసమే పాత ప్రభువుల కీర్తినంతా ధూళి కింద ఊడ్చేసింది. రోజా పూలని లోకంలో వికసింపజేసే ఈ వసంత మాసమే పాత ప్రభువుల కీర్తినంతా ధూళి కింద ఊడ్చేసింది అనేది నాకు బాగా నచ్చిన రుబాయిలలో ఒక వాక్యము. So now thank you for this opportunity, and now I request our Sitaram sir, Assistant Professor of Telugu and convener of this webinar, to invite the guests. Sir, Sitaram sir. ధన్యవాదాలు అంజనీ మేడం. సాంబశివరావు గారికి చిన్న విన్నపము, గెస్ట్ వెయిటింగ్ రూమ్ లో ఉన్నట్టున్నారు సార్, వారందరినీ మీరు సాధారణంగా అడ్మిట్ చేయవలసిందిగా కోరుతా ఉన్నాం. రెంటాల శ్రీ వెంకటేశ్వరరావు గారు ఇప్పుడే ఫోన్ చేశారు. మనకు ఇవాళ బెంగళూరు విశ్వవిద్యాలయం నుండి విశ్రాంత ఆచార్యులు, జానపద సాహిత్యం మీద, తెలుగు సాహిత్యం మీద ఎంతో గొప్ప పరిశోధన చేసినటువంటి జిఎస్ మోహన్ గారు కూడా విశ్రాంత ఆచార్యులు, బెంగళూరు విశ్వవిద్యాలయం నుంచి మనకి ఇక్కడ హాజరై ఉన్నారు. వారికి కూడా స్వాగతం పలుకుతున్నాం. బన్న ఐలయ్య గారు ముందే వచ్చున్నారు. సరే, ఈ రుబాయిలు 2వ అడుగు మా వెబినార్ పరంపరలో దీనికి అధ్యక్షత వహించవలసిందిగా తెలుగు శాఖాధ్యక్షులు డాక్టర్ పి రమేష్ గారిని, జరుపుల రమేష్ గారిని సాదరంగా ఆహ్వానిస్తున్నాను. అలాగే విశిష్ట అతిథిగా మాకు తమ సందేశాన్ని ఇవ్వడానికి వచ్చినటువంటి మిత్రులు ఆచార్య బన్న ఐలయ్య గారు, యూనివర్సిటీ ఆర్ట్స్ అండ్ కళాశాల ప్రిన్సిపల్ గారు, వారిని సాదరంగా మేము ఆహ్వానిస్తా ఉన్నాం. అట్లాగే ఆత్మీయ అతిథి మాకు కళాశాల ప్రిన్సిపల్ గారు కేఎస్ఎస్ రత్నప్రసాద్ గారు, వారిని వేదికకు సాదరంగా ఆహ్వానిస్తా ఉన్నాం. ఈ అంశం మీద 4 ప్రధానమైనటువంటి రిసోర్స్ పర్సన్స్ ని మేము ఆహ్వానించడం జరిగింది. వారిలో బాల శ్రీనివాసమూర్తి గారు, ఆచార్య గుమ్మన్న గారి బాల శ్రీనివాసమూర్తి గారు శాతవాహన విశ్వవిద్యాలయం తెలుగు శాఖలో ఆచార్యులుగా ఉన్నారు. వారికి సాదర స్వాగతం పలుకుతున్నాం. 2వ వక్త దేవులపల్లి వీణావాణి గారు, వారు ఫారెస్ట్ డిపార్ట్మెంట్ లో పనిచేస్తూ
ఎంతో ఆసక్తి సాహిత్యం మీద ప్రదర్శిస్తూ ఉన్నారు. వారిని సాదరంగా వేదికకు ఆహ్వానిస్తూ ఉన్నాను. ఆ తదుపరి తెలంగాణ రుబాయిల పేరిట రుబాయిల్లో ఒక ప్రయోగాన్ని చేసి ఆ రుబాయి ప్రక్రియను విస్తరింపజేసేందుకు విశేషమైనటువంటి కృషి చేస్తున్న సాహితీమూర్తి మా వేణుగు నరసింహారెడ్డి గారు, అడిషనల్ కలెక్టర్ కరీంనగర్ జిల్లా. వారిని సాదరంగా ఆహ్వానిస్తా ఉన్నాను. కన్నెగంటి వెంకటయ్య గారు చెరువు మాధారం ప్రభుత్వ ఉన్నత పాఠశాలలో పనిచేస్తున్నారు. వారు ఖమ్మం జిల్లాకు చెందిన వారు. గత 3 దశాబ్దాలుగా ఈ గజల్, రుబాయి, ఇతర ప్రపంచ పదులు లాంటి ప్రక్రియల మీద విశేషమైనటువంటి కృషి చేస్తా ఉన్నారు. వారిని సాదరంగా ఆహ్వానిస్తూ ఉన్నాను వేదిక మీదకు.